암성과 눈물과 바람으로 살아 죽어도 죽지 않는다 우리는 오늘 조선이 독립한 나라이며 조선인이 이 나라의 주인임을 선언한다 이것은 하늘의 뜻이고 시대의 흐름이며 전 인류가 함께 살아갈 정당한 권리에서 나온 것이다 이 세상 어떤 것도 우리의 독립을 가로막지 못한다 그동안 우리 스스로 살아갈 권리를 빼앗긴 고통은 헤아릴 수 없으며 정신을 발달시킬 기회가 가로막힌 아픔이 얼마인가 민족의 존엄함에 상처받은 아픔 또한 얼마인가 오늘 2천만 조선인은 저마다 가슴에 칼을 품었다 우리는 나아가 싸우면 어떤 강한 적도 꺾을 수 있고 설령 물러난다 해도 이루려 한다면 어떤 뜻도 펼칠 수 있다 우리는 떨쳐 일어날 것이다 양심이 나와 함께 있으며 진리가 나와 함께 나아간다 세상 모두와 함께 즐겁고 새롭게 되살아날 것이다 수천 년 전 조상의 영혼이 우리를 돕고 온 세계의 기운이 밖에서 우리를 지켜주니 시작이 곧 성공이다 저 앞에 밝은 빛을 향하여 힘차게 나아갈 뿐이다 나 사지지 않으며 나는 그대의 우리를 지지 않으며 너가 들어간다면 이 그대의 우승을 지켜주니 너는 그대의 우승을 지킨다 일본이 멀다 잠시 젊은 이 그대의 우승을 지켜내고 다시 한번 더 남한테는 것이다 오신 게 아니지 않으며